నమస్తే ఫుడ్డీస్, వెల్కమ్ టు సైలు ఫుడ్ ఫ్లాబ్. ఇవాళ మనం కరకరలాడే కార్న్ అండ్ కాలీఫ్లవర్ కబాబ్ ఎలా తయారు చేసుకోవాలో చూసేద్దాం. కరివేపాకు కూడా కంపల్సరీగా వేయించుకుని తప్పకుండా ప్రతి ముక్కతోనూ కలిపి తినండి. ఆ మజాగే వేరుగా ఉంటుంది. ఆ సౌండ్ వింటేనే మీకు తెలిసిపోతోంది కదా ఎంత కరకరం అంటున్నాయో అవి. బేబీ కార్న్ తీసుకుని పీచు మొత్తం శుభ్రంగా తీసేసి పక్కన పెట్టుకోండి. ఇప్పుడు కాలీఫ్లవర్ పువ్వుల్ని ఒక 2 నిమిషాలు మాత్రమే వేడి నీటిలో ఉంచి తర్వాత జాలీతో నీళ్లు లేకుండా ఒక పెద్ద గిన్నెలోకి తీసుకోండి. ఆ బేబీ కార్న్ని మీకు నచ్చిన షేప్లో అయితే రౌండ్ గానో లేదంటే పొడవుగానో అలా చీలికలుగానో చేసుకొని మీకు నచ్చినట్టు కట్ చేసుకోండి. ఇప్పుడు తగినంత ఉప్పు వేసుకోండి. ఆ తర్వాత ఓ స్పూన్ కారప్పొడి వేసుకోండి. తర్వాత 1 స్పూన్ చికెన్ మసాలా పొడి, 1/2 స్పూన్ గరం మసాలా పొడి, 1 స్పూను అల్లం వెల్లుల్లి పేస్ట్ వేసి చేత్తో కదపకుండా గిన్నెనే కదపండి. చేత్తో కదిపామనుకోండి వేడిగా ఉంది కదా కాలీఫ్లవరు, అది తర్వాత చిన్న చిన్న ముక్కలుగా అయిపోతుంది అనమాట. ఇప్పుడు ఒక 4 స్పూన్లు కార్న్ ఫ్లోరు, ఒక 4 స్పూన్లు మైదా పిండి వేసుకోండి. వేసుకున్న తర్వాత చేత్తో నెమ్మదిగా కదుపుకోవాలన్నమాట. అంటే గట్టి గట్టిగా తిప్పామనుకోండి, తిప్పినప్పుడు ఏంటంటే అవి చిన్న చిన్న ముక్కలుగా అయిపోతాయి. అలా అవ్వకుండా చాలా నెమ్మదిగా ఆ పిండి మొత్తం ఆ ముక్కలకు అంటుకునే విధంగా నెమ్మదిగా కలపండి. తర్వాత ఓ గుప్పెడు బియ్యపిండి కూడా వేసుకోండి. ఎందుకంటే మనం బియ్యపిండి వేసుకుంటే చక్కగా కరకరలాడుతూ వస్తాయి కబాబ్ ముక్కలు. ఇప్పుడు కొద్ది కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ మనం వేసుకున్న ఉప్పు కారాలు పిండి అవన్నీ కూడా ముక్కలకి అంటుకునే విధంగా చక్కగా నెమ్మదిగా సున్నితంగా కలుపుకోవాలన్నమాట. గట్టి గట్టిగా కదపకండి. అలా గట్టి గట్టిగా కదిపితే ముక్కలు చిన్న చిన్నగా అయిపోతాయి. ఇలా జస్ట్ కోట్ అవ్వాలి. అన్ని ముక్కలకి పిండి మొత్తం చక్కగా కోట్ అవ్వాలి. ఓ అరగంట మూత పెట్టి అలా వదిలేసేయండి. ఆ తర్వాత డీప్ ఫ్రైకి ఆయిల్ వేడి చేసుకుని ఒక్కొక్క ముక్క విడివిడిగా చక్కగా పెనం మొత్తం వేసుకోండి. మనము డీప్ ఫ్రై చేసుకునేటప్పుడు ఫ్లేమ్ని మీడియం ఫ్లేమ్లో ఉంచి డీప్ ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్లో ఉంచి ఫ్రై చేసుకున్నాం అనుకోండి లోపల పచ్చి పచ్చిగా ఉండిపోయి పైన వేగిపోయి ఎర్రగా అయిపోతాయి. కాస్త ముక్కలన్నీ వేగిన తర్వాత మనం కరివేపాకు కూడా పచ్చి కరివేపాకు వేసి వేయించుకోవాలి. పచ్చి కరివేపాకు వేయడం వల్ల ఏంటంటే ఆ కరివేపాకులోని ఫ్లేవర్ మొత్తము కూడా ముక్కలు తీసుకునేస్తాయి. అప్పుడు మన కబాబు మంచి రుచికరంగా మంచి ఫ్లేవర్ఫుల్గా ఉంటుంది. పిల్లలకి చేసి పెడితే ఆవురావురంటూ తింటారు. చక్కని రెసిపీ, తప్పకుండా చేసి మీ పిల్లలకి తినిపించండి. మీరు కూడా చక్కగా వండుకొని ఎంజాయ్ చేయండి. నా వంటలు కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మీరు వండిన తర్వాత అది ఎలా వచ్చిందో తప్పకుండా కామెంట్ చేసి నాకు తెలియజేయండి. మరిన్ని వంటల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరో సరికొత్త వంటతో మళ్ళీ మీ ముందుకొస్తాను. అంతవరకు సెలవు, నమస్కారం.